น้ำมันกระจายออกหมดแหละ ตามแคมฝั่งนี่ มันล้นฝั่งแล้ว โอ้ นี่ มันยุบลงในนี่เลย อันนี้เขาเจ้ามาแต่บ้านลุงบุญพู้นเลยทุกคนเลย เต็มนี่ก็เมือบ่ได้ โอ้ โถ่ มันจะเข้ากล้องเลย โอ้ ได้เนาะ โอ้ โถ่ เต้นยงเยียงยงเยียงเลย เอ้า โอ้ จนใส่ติดรถอันนี้เลยเนาะ แน่นอนนั่นเลย โอ้ โถ่ มันซ่อนปลา อ่ะ สบายดีทุกคน ยินดีต้อนรับเข้าสู่ช่องบ่าวไก่บ้านนานะ มื้อนี้ก็เฮาสิได้เดินทางกลับบ้านทุกคนนะ พอดีช่วงนี้หน้าฝนเลยทุกคน เข้าป่ากันยากขนาด อ่ะ เดี๋ยวมื้อนี้มาเปิดคลิปอยู่นี่เลยทุกคนเลย อยู่กัวเซ่เนี่ย กัวเซ่ดงเห็ดนะทุกคนเนี่ย เซ่นี่มันสิไหลไปใส่แก่งกอกทุกคนนะ แต่บ่ฮู้ว่าอยู่ทางแก่งกอกนี่ท่วมหรือยัง แต่อยู่ทางนี้ก็ประมาณนี้แหละ ล้นออกเลยได้ แถวเขตพู้น น้ำมันกระจายออกหมดแหละ ตามแคมฝั่งนี่ มันล้นฝั่งเลย เดี๋ยวมื้อนี้ในระหว่างทางมาก็เดี๋ยวถ่ายให้ทุกคนได้รับชมในนี้ก่อนทุกคน เดี๋ยวไปนี่เฮาสิถ่ายในระหว่างทางเมือเลย จักสิเมือได้อยู่บ่ทุกคนเด้ย เพราะว่าช่วงนี้อันนั้นทุกคนเลย ฝนตกแฮงเข้าป่าก็ยากทุกคน เดี๋ยวมื้อนี้เฮาสิได้เดินทางเมือบ้านเกิดพู้นแหละ ไปธุระแหน่จักหน่อยทุกคน แล้วก็เมือหาแม่เลย ไป แล้วจั่งใดก็เดินทางไปนำกันทุกคน เอา ตอนนี้เฮาก็เดินทางมาฮอดซุยทุกคนนะ โอ้ ปานทะเลเลยพุ้น ปานทะเลลาว อ๋อ โถ่ อันนี้เป็นทางเข้าบ้านเลยเนี่ย จักบ้านหยังทุกคนเลย เออ ต้องได้ใส่เฮือ บ้านหยังอ้ายเนี่ยฮะ ไหน นี่นะ ลำพันไหน ลำพันบ่ แม่น โอ้ บ้านลำพัน ต้องใส่เฮือเนาะ เข้าไปเนาะ เออ ได้เข้าไปหั่นได้จั่งใด ยามนี้ฮะ โอ้ ว่าแล้วน้ำฮักก็ขึ้นบ่หรือว่าแนวใดเนี่ย มันขึ้นหลายมื้อแล้ว ขึ้นหลายมื้อแล้ว บกมากอยู่น้ำฮะ โอ้ บกหน่อยหนึ่งมากมาอีก คือสิได้มากมาอีกเลยเด้นี่ มากมาแล้วนี่ ฝนตกอะไรรอเนาะ แม่น อ่ะ โอ้ โถ่ ขนาดเลยทุกคนเด้ โอ้ แต่ส่วนหลายแถวบริเวณนี่สิเป็นเฮือได้ เขาเจ้าใส่เฮือใส่หยังได้ แถวๆ นี่ เพราะว่าน้ำสิอันนั้นตลอด ถ้าว่าเป็นไฮ่นา เฮ็ดไฮ่เฮ็ดนาก็นาแซงทุกคนเลย เขาเจ้าเน้นนาแซงนะ โอ้ นี่ ใส่เฮือจักรเลย ได้ สบายดี ไปแนวใดอันนี้ฮะ สิเมือพู้นแหละ เออ เฮ็ดแนวใด ท่าเฮือ มีเฮือโดยสารบ่ เออ ท่าลูกเนาะ รถไถนี่ไปได้บ่ บ่ได้แล้ว รถไถนี่บ่ได้แล้วเนาะ โอ้ เออ ว่าเลยใส่แต่เฮือเนาะ เข้าไปนี่ บกวาน วานบกแล้ว จะสิไปได้เลย เออ มื้อนี้มาอีกเนาะ น้ำมาใหม่เด้นี่ โอ้ วาน คันมันแดดจักบ่เกิน 2 มื้อมันก็ไปได้แล้ว เออ อันนี้เด้บ่แดด มันเอาไว้อยู่เนาะ แห้งไว้อยู่เนาะ ตกตลอด เออ โอ้ย โอ้ เมื่อคืนนี่ก็มืดคืน ปลายน้ ำ เออ มันเป็นต้นน้ำมันดิบเว้ย ไปบ่ได้ดอก เออ ปลายน้ำมันมื้อสองมื้อมันก็ เออ โอ้ ขนาดเลยพุ้น น้ำนี่ นี้มัน ทั่วหมดเลยเนาะ ฤดูมันอันนี้ บ่ได้นา มีเฮ็ดบ่ได้เฮ็ดนาแล้ง เออ ว่าแล้วแถวบริเวณนี้ครับ เขาเจ้าสิเน้น นาแล้งนะ นาแล้งนาแซงเนาะ เออ แต่ว่านาปีนี่บ่ค่อยปานใดเนาะ บ่ได้เลย บ่ได้ เพราะน้ำสิท่วมทุกปีเลย ตัวคือสิได้มันสิยังบ่ตายเบิด เออ ท่วมหลายวันเนาะ โอ้ น้ำเซออกมา น้ำเซได้นี่พวกมา น้ำเซบ่นี่ฮะ เออ น้ำอื่นบ่มี น้ำเซนี่ เซจุมพรนี่ เออ น้ำเซจุมพรล้นออกมาเนาะ ล้นพังมันออกมาพี้ โอ้ ขนาดเลย อ๋อ ถูก นะ ถือว่าอีหลีรอเลยทุกคนเลย น้ำนี่ น้ำปีนี่นี่ เพราะว่าเขาจากที่ว่าเขาจอดรถอยู่หั่นได้ หว่างอยู่ดงเห็ดน่ะ นั่นแหละ เซนั่นแหละทุกคนเนาะ มันไหลลงมาพี้ ก็ไหลไปฮอดแก่งกอกพุ้นละ อ้อมลงไปพุ้นเลย บ่ฮู้ว่าแถวเขตแก่งกอกนี่ท่วมหรือยังนะ แต่ละปีนี่ถ้าเกิดว่าน้ำอยู่หั่นล้นพังแบบแฮงๆ อันนั้นทุกคน อยู่พุ้นน่ะบ่เหลือเลย เข้าฮอดตลาด เพราะว่าอยู่นี่นะ มันเป็นซุยอันนี้ เป็นซุยหรือว่าเป็นแหล่งเก็บน้ำ ส่วนหลายแถวนี้เขาเจ้าสิเน้นเฮ็ดนาเฮ็ดหยังก็สิเป็นพวกนาแซงนั่นเลยทุกคนเลย นาปีนี่เขาเจ้าบ่ได้แถวนี้นะ อ่ะ นี่ก็เดี๋ยวเดินทางต่อทุกคนเด้ หากะมาฮอดนี่ หากะครึ่งทาง เดี๋ยวติดตามรับชมไปนำกันต่อ แก่งกอกทุกคนเลย ฮอดขัวแก่งกอก ป๊าดโธ่ ยังน้อยหนึ่งเกือบจุขัวทุกคนเลย โอ้ มาฮอดนี่นี่ ต้องไปขัวเพทุกคนเลย ที่เขาเจ้าถ่ายลงอันนะฮะ สงสัยในนี่แหละทุกคน ที่ว่าขัวมันหลุดลงนะ มันยุบลง โอ้ นี่ มันยุบลงในนี่เลย โอ้ ขนาดเลย อันตรายขนาด แต่รถจักรนี่ยังสามารถหลีกไปได้อยู่ ะเวลารถอันนั้นหลายๆ แล้วมันเหยียบแล้วมันยุบลงทุกคนเลย อันนี้เพิ่นใส่ขั้วเหล็ก มาจากขั้วเหล็ก มาจากทางอื่นเบิดเด้ มายกใส่ มาประกอบใส่นะ เดี๋ยวเฮาก็เมือก่อน รถจักรสามารถไปได้อยู่ แต่ว่ารถใหญ่นี่ มาเอานั้นราคา ไปบ่ได้ เอ้า ตอนนี้ก็เดินทางมาฮอดเฮือนแล้วทุกคนเอ้ย โอ้ ดู เดี๋ยวไปหกกระดอกแม่นี่ฮะ จะคือปลานี่ เอาแล้ว เครือหมากบวบแม่ได้สิ มันสิไปถิ่มมัน โอ้ย แม่นเจ้าพี่ละว่าวางอยู่วางเซา บ่ บ่ อุ้ย กะยามันแหละ อยู่กับหลานน้อยสองคน ให้แม่ไปหาดึงเครือหมากบวบถิ่ม ไม่ได้แกงหน่อไม้ดุแท้ โย เก็บเจ้าพี่ละว่าวางอยู่วางเซา โอ้ย เจือนหมดเลยหั่น มันสิบ่ซอก อ่ะ ตอนนี้ก็เดินทางมาฮอด คนน่ะ อ๋อ ถูก น้ำเต็มห้วย เบิ่งว่ามันซอกเข้ามานี่ เออ อันนี้รอเนาะ เออ พี่ น้ำเต็มห้วยเลย นี่ มันก็ซอกเข้ามานี่ เพื่อนแคมห้วยทุกคนเอ้ย กลนไปลูก นี่ เจ้ายางน่ะ เบิ่งก็หัน จนมันนั่นกลนออกฮะ น้ำแห้งๆ เต็มเลยฮอดพี่ โย บ่เอาอันนั้นออกนะ ให้มันไหลซื่อไปโห มันเซาะนะ โอ้ย มันสิไปเอาออกได้ คันบ่ ฮอดยามมันแห้งนะ ยามมันแห้ง โห จังสิ ได้หยังกิน ฮะ อัน มีหยังกิน ได้หมู ซื้อหมูโลหนึ่งวัน ซื้อหมูโลหนึ่ง เอ้า ลูกชายเอามาให้ หมูอันวางบ่ได้เฮิงนี่หมดละ เจ้าว่าหมูมันก็บ่จักแม่ลืม ว่าดอก จนบ่จักอิหยังอันนี้ฮะ เอามันลืม เออ เป็นโรคแบบ เดี๋ยวจักหน่อยเฮาเบิ่ง เฮาบ่จักดอก บ่ยังมีความจำแล้ว ยังบักดอนเอามาก็บ่จัก ลืมไผลืมบักเป็น เฮาก็มาแล้วก็แวะตลาดบางใดนี่ก็ซื้อ เออ บักดอน ของมากินอยู่ ซื้อปูซื้อปลาอะไรทุกคนเด้ ตอนนี้ก็เดินทางมาฮอดบ่อนเลยทุกคนเด้ นี่แหละ ซื้อปลาส้มนี่แหละมาฝาก บ่มีอิหยังกะ นี่ แล้วก็ปลานิลนะ นี่ แม่คือสิมักอยู่ดอกปลานิล มันมักแล้ว ปลาส้มนี่แช่เย็นไว้อันนั้นกิน ไว้ปิ้งกิน ได้ เอาเลย กินได้อยู่บ่ปลาส้ม เจ้าซื้อบ่ โอ้ย แฮงมักแล้ว เออ บ่ได้กะหล่ำเนาะ ซื้อในตลาดนี่ เออ ตลาดทางมา ข้าวก็เฮาบ่ได้ถือมานะ มันมายาก ทางยากก็เลย ทางยากก็เลย เรายังอยู่บ่ นี่ อันนี้เอาแดง เออ อันนั้น เดี๋ยวได้ออกมารอบหน้า นี่ก็มาฮอดก็กินข้าวทุกคนเอ้ย บ่ได้หยังดอก นี่ก็อัน เออ เออ อย่าค่ะ เอาเงินไว้ให้เพิ่นใช้แหน่หน่อยหนึ่ง บ่มี เฮาก็บ่มีแม่เอ้ย เอาให้จำนั่นแหละ พอได้ใช้นะ โอ้ย บอก บ่แม่ ลูกสาวก็โอนให้อยู่บ่ ลูกสาวก็ ผู้เดือน เออ 2,000 เออ พอได้ใช้เนาะ พอได้ใช้ ลูกสาวใหญ่เด้ซะ โอ้ย โอนมาซื้อข้าว ตอนนั้นก็แม่นเป็น 1,000 บาทพุ้นบ่ เออ เพิ่นก็โอนให้อยู่เนาะ โอน โอนอยู่เรื่อย พอดีเฮามีเอื้อยเฮาผู้หนึ่งอยู่โคราชพุ้นแหละทุกคนเอ้ย อยู่ไทยนะ พอดีเพิ่นมีครอบครัวอยู่พุ้น ก็เพิ่นก็ส่งเงินมาอยู่ ให้แม่นะ เออ พอได้ซื้อข้าวเพิ่นนะ พันซื้อข้าว เออ แต่ว่าเพิ่นก็ส่งให้เรื่อยอยู่เนาะ คือว่าแหละ ให้เด็กก็มันอยู่นะ เออ แม่นแหละ ครอบครัว ลูกหลายคนเนาะ เอ้า นี่ก็มาฮอดเฮือนแล้วทุกคนเอ้ย เอ้า บัดนี้ก็เดี๋ยวสิได้เดินทางไปแล้วทุกคนนะ มื้อนี้เฮามีนัดได้ นัดกับทีมงานเฮา พุ้น สิได้ไปตัวเมืองได้มื้อนี้ฮะ ถือว่าเดินทางไกลทุกคนเอ้ย ไปเด้อแม่เด้อ นะ เดี๋ยวก่อนอื่นก็พาลงไปเบิ่งน้ำก่อนทุกคนเด้ยนะ เดี๋ยวไปเบิ่งนำกัน เพราะว่าเฮามาเนี่ย เฮาทันได้ลงไปเบิ่งเลย เดี๋ยวเดินทางลงไปเบิ่ง โอ้ นี่น้ำนะ ปลออยู่นี่แหละทุกคนเอ้ย ถือว่าขนาดน้ำกำลังขึ้นทุกคน เมื่อวานนี่ยังบ่เห็นนะว่า ว่ามื้อก่อนนะน้ำท่วมอยู่ทางเทิงพู้นแหละ แถวอัศพร แต่ว่ามันลงมาพี้แหละ เพราะมันเป็นเซสายเดียวกันเลย โอ้ รถจอดเป็นแถวนี่บ่แม่นหยังเด้ ชาวบ้านเขาเจ้ามานะทุกคนเอ้ย ชาวบ้านเขาเจ้ามาหาอันตึกสะดุ้งทุกคนนะ โอ้ย เรื่องเฮ็ดเจ้าชู้แท้นี่ฮะ บ่ลุงหมาย ฮะ เจ้าเฮือลงมาไหม เออ เอาเฮือลงมาบ่ บ่ ว่าจะนอนเลย ใส่เบ็ดใส่มองอยู่บ่ โอ้ย เอาเฮือลงมาใส่มอง เออ ไปโลด ไปสะพานไป อ๋อ สบายดีเจ๊ ปอโถ เต็ม เต็ม บ่ หากะมา หากะมา นี่ว่าสิเต็ม เออ เอา วานนี่น้ำซอดแน่นี่ติ วานนี่ จังได้หากะมามื้อนี้ เออ อยู่หกวานนี่ เออ ขึ้นไวอยู่เลยเนาะ บุดเดียวหนึ่ง โอ้ น้ำในอุบ่ เอาเร็ว อันนี้รอได้นี่ อะหยังอันนี้ฮะ แผนกอะหยังอันนี้ ฮัลโหล ขายบ่ หาผิวเครื่อง เออ บ้านทางลุ่มนี่เป็นบ้านลุงบูนทุกคน แต่ว่าเส้นทางนี่บ่สามารถไปได้ละ ใส่เฮือ โอ้ เขาเจ้ามาละ เอาเลย พี่ แม่ใหญ่นี่มานนะ โอ้ ได้อยู่เนาะ เอาเลย เอาค่ากลางทางหรือบ่ โอ้ เอาค่ากลางทางหลวง เออ น่ะ ยังถืกใช่เนาะ นั่นแหละ เออ อันนี้เขาเจ้ามาแต่บ้านลุงบุญไปเลยทุกคนเลย โอ้ย ลุงละข้าแตกข้าหัก อันนั้นข้าที่แข้งแตกปกตายเขา แน่น ระวังเด้อ บอกลุงบุญด้วยนะ บานเด้อ บอกลุงบุญเด้อ อยู่ที่ลุงร้ายยังที่แข้งแตก ผู้ใดเป็นแถวลงอันลุ่มผู้ทุกคนเลย จะนึกว่าข้าจะดูมาเตือนก็เด้อ อ้าว ก็นึกว่ากิ่งข้าวมันฟื้นนั่นนะบ่ เอ้า เจ๊เจี๊ยบเพิ่น โอ้ ได้อยู่เนาะ มาแต่เฮิงล่ะ เออ หรือว่าให้ตอบบ่ หากะมาบ่วะ จังได้หลายบ่ หากะมาเนี่ย วะ หากะยกสองเทื่อว่าโลดนะ กูเห็นไลฟ์สด กูยังว่าอยู่กับบ้าน ว่าอยู่ที่บ้าน เออ กูเห็นไลฟ์สด เออ ตามนำบ่ทันได้ หากะได้ปลาตัวเดียวนี่ หากะมา ปัดขาสะดุ้งหักแล้วเนาะ ได้เนาะ ยกจนขาสะดุ้งหัก นี่ โอ้ ได้อยู่ พอได้กินเนาะ แต่นี่ห้าค่ำหัก เบิ่งจากแยงนี่ คันไปเต็มนี่พอแฮง โอ้ย ไปเต็มนี่ก็เมือบ่ได้อีกแหละ บ่ถือ นะ ชึบ นั่น มันละ นั่นเด้อเจ๊ปอ คือสิแม่นยันปิ้งเนาะ เฮาหากระโปรงบ่ได้นี่ เฮาบ่ย่อได้ เออ เด้นี่ ได้แล้วนี่ โอ้ หลายกว่าหมู่เด้นี่ เลย เดี๋ยวเฮาสิย่อให้มันจะมาสิมา ตัวเดียว เอาเลย ตัวเดียว สองตัว เออ แสดงว่าบางนี่มานได้นี่ เออ เฮาจะดุงมาหุมโลด อยู่นี่แหละ ทางมันทางปลา นั่นได้ มันแต่ยามมอง บ่ได้ บ่ได้ บ่ได้นะ เออ ก็ไผ ได้อยู่บ่ เออ หากะมามื้อนี้บ่ แม่น เออ บ้านนี้น้ำยังทันลัดทางบ่ ลัด ลัดแล้ว หลายมื้อแล้วเด้ สามสี่มื้อแล้วมันหักบ่ได้มา เออ โอ้ นี่เนาะ ได้อยู่ กิน โอ้ หลายอยู่ได้นี่ โอ้ พอได้กินอยู่ ปลามันเป็นโต เป็นตากิน อันแรกหมอนี่อึดเวียกแล้ว แบกตีนรถเลาะอยู่ บ่มีเวียกแล้วเบิ่งเลย เออ ไง ใส่หม้องเว้ย โอ้ น้ำแห้งโพด เออ โอ้ จนใส่ตีนรถอันนี้แล้วเนาะ เออ แน่นอนนั่นเลย เอา ผู้ใดบ่มีเหือใส่ตีนรถ โอ้ มีแต่ปลาแบบ ปลาจำนี่เนาะ ปลากุ่ม ปลา ปลากุ่มปลานี่ โอเค นั่นเลย เดี๋ยวเอาไปดอกเจ้เพิ่น นี่ โอ้โธ่ มันซ่อนปลาหลายอยู่นะ โอ้ ตั้งเอาตั้งอันนั้นโลดเนาะ บ่อนใส่ก็มีฮอดทั้งสองอย่าง แยกปลาบ่ อย่าว่าแยก บ่ได้ อย่าว่าแยกประเภทปลา ว้าว โธ่ ได้เข้ากล่องเลย โอ้ ได้เนาะ ฮะ โอ้ แน่นอนเลย ใส่นี้ก่อนนะ มาแต่เช้านี่บ่ อันนี้ยังเนาะ ไปใส่ปลาใหญ่บ่ตัวนี้ อย่ามันดองนะ ได้เลยเด้ เครื่องบัดทั้งห้องทงทั้งหยัง แสดงว่าเขาอยู่นี่เนาะ น้ำ มีแต่น้ำ เออ น้ำกับเขา นี่เด้ แสดงว่ามาวังเบิ่งนี่เนาะ ไป เดี๋ยวเลาะไปพุ้นทุกคน มื้อนี้กะ ฮะ โอ้ ได้ดอกเนาะ อ๋อ ปอโต เต้นยงเยียงยงเยียงเลย เอ้า เออ บัดปรับจังหวะมันมากันเนาะ ได้เลย หมดมื้อแล้วมื้อนี้เนาะ แม่น เออ คันยกขึ้นมาแล้วแนวนี้เนาะ เออ อ่ะ เดี๋ยวเฮาก็เลาะไป มื้อนี้เฮาสิเข้าไปอันนั้นทุกคนเด้ เฮาสิเข้าไปตัวเมืองพุ้นแหละมื้อนี้ ไหน นั่งเฮือไปใสอีกแล้ว ดงมูล ไปดงมูล เออ มีเฮือจักรเด้ อ่ะ นี่ก็เดี๋ยวเฮาสิได้เดินทางต่อทุกคนนะ แต่ก็ติดตามรับชมไปในคลิปวิดีโอต่อไปพุ้นแหละทุกคนนะ พอดีสำหรับเช้านี้ก็เฮาลงมานี่ มาถ่ายให้รับชมอยู่นี่แหละทุกคนนะ อันนี้ทั้งเขตเส้นทางดงมูล ลงไปใส่ละห้าน้ำได้ เส้นนี้ แล้วก็เข้าอัน ลงลัดใส่ปากซองก็ได้ แต่ว่าตอนนี้บ่ได้นะ น้ำท่วม อ่ะ เดี๋ยวจั่งใดก็เจอกันในคลิปวิดีโอต่อไปทุกคน สำหรับคลิปนี้ก็บ๊ายบาย